নমস্কাৰ, মই সঞ্জিত। আইজ এই ভিডিঅ'ৰ যোগেদি আমি আলোচনা কৰিব যে বেংকিং চিষ্টেমৰ বিষয় মে। গতিকে কাৰেণ্ট একাউণ্ট বা ছেভিং একাউণ্ট মানেনো কি, ও বিষয়টা আমি এই ভিডিঅ'ৰ যোগেদি আমি ডিটেইলস আলোচনা করবই। গতিকে ভিডিওটাকে ফার্স্ট সে লাস্ট তকল জরুর দেখবা, স্কিপ না করবা, না হলে বিলকুল কোনো বুঝি না পাবা। গতিকে ভিডিওটাকে দেরি না করে চল আরম্ভ করব। हमनी যখন बैंक में लेन देन करीला বা যখন एटीएम से हमनी पैसा निकलाला, सेखने हुआ একটা অপশন নিকলেলা যে কারেন্ট একাউন্ট বা সেভিং একাউন্ট মানেনো কি। গতিকে সেভিং একাউন্ট মানে হলে only for saving. একটা পার্সোনালি ভাবে বা একটা ব্যক্তিগতভাবে যখন আমি ব্যাংক মে যাই এখন একাউন্ট খুলবই, তো পার্সোনালিভাবে যখন লেনদেন করার কারণে ব্যাংকে हमनी সেভিং একাউন্ট खोल देला। और सेविंग अकाउंट में लेन देन कर একটা লিমিটেশন থাকেলা, ও লিমিট মতে हमने ও बैंक में মানে লেনদেন করে পারবই। গতিকে सेविंग अकाउंट में हमनी के हमनी जोनटा हमদের इनकम हुआ सेविंग करेला, ओकर विनिमय में हमनी के 4% से लेकर 6% तक हमनी के इंटरेस्ट देला। आरो কারেন্ট একাউন্ট কাকে বলা হলা? কারেন্ট একাউন্ট हमनी পার্সোনালি ভাবে हमनी খোলে নাই পারবো। হিয়া only for business করা ব্যক্তিগিলাই এই কারেন্ট একাউন্ট খোলে পারবেন। বিজনেস করা মানে কোনো সংগঠনে এসোসিয়েশনে হোক বা প্রাইভেট কোম্পানি হোক বা কোনো পাবলিক কোম্পানি হোক, ওসব যখন ব্যাংক মে লেনদেন করবেন তো ওসব কারেন্ট অ্যাকাউন্ট খোলকন লেনদেন করে না। আর হিয়া ওদের কোনো লেনদেন করার কারণে কোনো লিমিটেশন নাই করে নাই থাকালা। ওসব এক্সেস পয়সা ডিপোজিট করে পারে না, এক্সেস পয়সা উইথড্র করে পারে না, ওদের কোনো লিমিটেশন নাই থাকালা। আর কারেন্ট অ্যাকাউন্ট মে ওদেরকে আরবিআই কে নিয়ম মতে ওদেরকে बैंक में কোনো इंटरेस्ट নাই देला। ওসব only for business purpose में ওসব উদ্দেশ্য में মানে ও बैंक में কারেন্ট অ্যাকাউন্ট খুলে না। গতিকে আজকের এই ভিডিওটা মে তুমি নিশ্চয় কারেন্ট অ্যাকাউন্ট বা সেভিং অ্যাকাউন্ট মানেনো কি, ও বিষয়টা মে বুঝ পালা। গতিকে ভিডিওটা যদি ভাল লাগলেই তো নিশ্চয় একটা লাইক করে দেবা, আর মোর চ্যানেলটাকে নিশ্চয় তুমি সাবস্ক্রাইব করে দেবা, আর জ্যাদা সে জ্যাদা শেয়ার করে দেবা। গতিকে ভিডিওটাকে এতনারে সমাপ্ত করবই। ধন্যবাদ।